Τοιόσδε μὲν ὁτάπχως ἐγένετο ἐν τῷ εἰκαιμόνι τούτοι. Καὶ διελθόντος αὐτοῦ πρῶτον ἔτος τοῦ πολέμου τοῦδε ἐτελεύτα. Τοῦδε τέρους εὐθοὺς ἀρχομένου Πελοποννήσιοι καὶ ὁιξύμαχοι τὰ δυόμερα, ὃς προκαίτω πρῶτον, ἐσέβαλον ἐς τὴν Ἀττικήν. Ἡγήτῳ δὲ Ἀρχίδαμος ὡς δὲ ܚιδάμου, Λακηδαιμονίων βασιλεὺς, καὶ καθιζόμενοι ἐδύουν τὴν γῆν. Καὶ ὢν τῶν αὐτῶν οὐ πολλὰς πὸ ἡμέρας ἐν τῇ Ἀττικῇ, ἡ νόσος πρῶτον ἔρξατο γενέσθαι τοῖς Ἀθηναίοις. Λεγόμενον μὲν καὶ πρότερον πολλαχῶς ἐγκατασκήψαι, καὶ περὶ λήμνων καὶ ἐν ἄλλοις χωρίοις. Οὐ μὲν τοίτος οὐτὸς γε λοιμὸς οὐδὲ φθορὰ οὕτως ἀνθρώπων, οὐδ᾽ ἀμοῦ ἐμνημονεύετο γενέσθαι. Οὔτε γὰρ ἰατροὶ ἔρχουντο πρῶτον θεραπεύοντες ἀγνοίαι, ἀλλ᾽ αὐτοὶ μάλιστα ἔθνισκον, ὅσοι καὶ μάλιστα προσεῖσαν. Οὔτε ἄλλῃ ἀνθρωπίᾳ τέκνι οὐδημία. Ὅσα τε πρὸς ἱεροῖς ἱκέτευσαν, ἱμαντίοις καὶ τοῖς τοιοῦτοις ἐκρίσαντο, πάντα ἀνωφελεῖν, τελευτῶντες τε αὐτῶν ἀπέστησαν, ὑπὸ τοῦ κακοῦ νικώμενοι. Ἔρξατο δὲ τὸ μὲν πρῶτον, ὡς λέγεται, ἐξ Αἰθιοπίας τῆς ὑπὲρ Αἰγύπτου. Ἔπειτα δὲ καὶ εἰς Αἴγυπτον καὶ Λιβύην κατέβη, καὶ εἰς τὴν βασιλέως γῆν τὴν πολλήν. Ἐς δὲ τὴν Ἀθηναίων πόλιν ἐξ ἀπεινέως ἐσέπεσαι, καὶ τὸ πρῶτον ἐν τῇ Πειραιῇ ἥψατο τῶν ἀνθρώπων. Ὥστε καὶ ἐλέχθη ὑπ᾽ αὐτῶν, ὡς οἱ Πελοποννήσιοι φάρμακα ἐς βιβλίκοιν ἐς τὰ φρέατα. Κρῖναι γὰρ οὔπω ἦσαν αὐτόθι. Ὕστερον δὲ καὶ εἰς τὴν ἄνω πόλιν ἀφίκετο, καὶ ἔθνισκον πολλοὶ μᾶλλον ἤδη. Λεγέτω μὲν οὖν περὶ αὐτοῦ, ὡς ἕκαστος γιγνώσκει, καὶ ἰατρὸς καὶ ἰδιώτης, ἀφ᾽ ὅτου οἶκος ἦν γενέσθαι αὐτῷ, καὶ τὰς αἰτίας χάς τινας νομίζῃ τὸς αὕτις μεταβολῆς, ἱκανὰς εἶναι δύναμιν ἐς τῷ μεταστῆσαι σχήν. Ἐγὼ δὲ οἶον τε ἐγίγνετο λέξω, καὶ ἀφὼν ἀντισκοπῶν, ἴπωτε καὶ αὕτις ἐπιπέσοι, μάλισταν ἔχοιτί προειδώς μὴ ἀγνοεῖν, ταῦτα δὲ λώσω, αὐτός τε νοσήσας, καὶ αὐτὸς ἰδών ἄλλους πάσχοντας. Τὸ μὲν γὰρ ἔτος, ὡς ὁμολογεῖτο, ἐκ πάντων, μάλιστα δὲ ἐκείνῳ ἄνοσον ἐς τὰς ἄλλας ἀσθενείας ἐτύγχανεν ὢν. Ἦ δέ τις καὶ προῦ καμνέτι, ἐς τοῦτο πάντα ἀπεκρίθη. Τοὺς δ᾽ ἄλλους ἀφ᾽ οὐδημιᾶς προφάσεως, ἀλλ᾽ ἐξ ἀύφνης ὑγιὴς ὄντας, πρῶτον μὲν τῆς κεφαλῆς θέρμα ἰσχυραί, καὶ τῶν ὀφθαλμῶν ἐρυθήματα, καὶ φλόγωσις ἐλάμβανε, καὶ τὰ ἐντός, ἥτε φάρυγξ καὶ ἥ γλῶσσα, εὐθὺς αἱματώδη ἦν, καὶ πνεῦμα ἄτοπον καὶ δουσώδες ἐφύει. Ἔπειτα ἐξ αὐτῶν φθαρμὸς καὶ βράγχος ἐπεγίγνετο, καὶ ἐν οὐ πολλοὶ χρόνοι κατέβαινεν ἐς τὰ στήθη ὁ πόνος μετὰ βηχὸς ἰσχυροῦ. Καὶ ὅποτε ἐς τὴν καρδίαν στηρίξειν, ἀνέστρεψέται αὐτήν, καὶ ἀποκαθάρσεις χολῆς πᾶσαι, ὅσαι ὑπὸ ἰατρῶν ὀνομασμέναι εἰσιν, ἐποίησαν, καὶ αὗται μετὰ ταλαιπωρίας μεγάλης. Λύγξ τε τοῖς πλέωσιν ἐνέπιπτε κενή, σπασμὸν ἐνδιδοῦσα ἰσχυρόν, τοῖς μὲν μετὰ ταῦτα λωφύσαντα, τοῖς δὲ καὶ πολλοὶ ὕστερον. Καὶ τὸ μὲν ἔξωθεν ἁπτομένοι σῶμα οὔτ᾽ ἄγαν θερμὸν ἦν οὔτε χλωρόν, ἀλλ᾽ ὑπέρυθρον, πελιτνόν, φλουκταίναις μικραῖς καὶ ἕλκεσιν ἐξενθηκός. Τὰ δ᾽ ἐντός οὕτως ἐκάτω, ὥστε μήτε τῶν πανουλεπτῶν ἱματίων καὶ σινδόνων τὰς ἐπιβολάς, μηδ᾽ ἄλλω τι ἢ γυμνοὶ ἀνέχεσθαι, ἢ διστάταν εἰς ὕδωρ ψυχρὸν σφὰς αὐτοὺς θρίπτειν. Καὶ πολλοὶ τοῦτο τῶν ἡμελημένων ἀνθρώπων, καὶ ἔδρασαν εἰς φρέατα τῇ δίψει ἀπαύστοι ξυνεχόμενοι, καὶ ἐν τοῖς ὁμοίοις καθεστήκει τό τε πλέον καὶ ἔλασσον ποτόν. καὶ ἡ ἀπορίᾳ τοῦ μεχεσυχάζδεν καὶ ἡ ἀγρουπνίᾳ ἐπέκετο διὰ παντός. Καὶ τὸ σῶμα, ὅσον περ χρόνον καὶ ἡ νόσος ἁκμάζδοι, οὐκ ἐμαραύνετο, ἀλλ᾽ ἀντέχει παρὰ δόξαν τῇ ταλαιπωρίᾳ, ὥστε ἦ διεπτέροντο οἱ πλαίστοι ἐναταίοι καὶ ἑβδομαίοι ὑπὸ τοῦ ἐντὸς καύματος, ἔτι ἔχοντές τι δυνάμεως, ἦ ἐδιαφύγοεν, ἐπικατιόντος τοῦ νοσήματος εἰς τὴν κοιλίαν, καὶ χελκῶς ἕως τε αὐτῇ σκουρᾶς ἐγκυγνωμένης, καὶ διαρροίας ἅμα κράτου ἐπιπιπτούσης, οἱ πολλοὶ ὕστρων δι᾽ αὐτὴν ἀσθενείαις διεπτέροντο. Διεξιέει γὰρ διὰ παντὸς τοῦ σώματος ἄνωθεν ἀρξάμενον τὸ ἐν τῇ κεφαλῇ πρῶτον ὑδροὐθὲν κακόν, καὶ ἥ τις ἐκ τῶν μεγίστων περιγένοιτο, τῶν γ᾽ ἀκρωτηρίων ἀντίληψις αὐτοῦ ἐπεσήμαινεν. Κατέσκεπται γὰρ ἐς αἰδοίᾳ καὶ ἐς ἄκρας χεῖρας καὶ πόδας, καὶ πολλοὶ στερισκόμενοι τούτων διέφευγον, ἐσίδοι καὶ τῶν ὀφθαλμῶν. Τοὺς δὲ καὶ λῆθοι λάμβανε παρ᾽ αὐτῆκ᾽ ἀναστάντας τῶν πάντων ὁμοίως, καὶ ἐγνόησαν σπᾶσθ᾽ αὐτοὺς καὶ τοὺς ἐπιτηδέους. Γενόμενον γὰρ κρίσεων λόγου τὸ εἶδος τῆς νόσου, τὰ τ᾽ ἄλλα χαλεπότερως ἦ κατὰ τὴν ἀνθρωπίαν φύσιν προσέπιπτεν ἑκάσθοι, καὶ ἐν τοῖδ᾽ ἐδήλωσε μάλιστα ἄλλοτιον ἢ τῶν ξυντρόφων τι. Τὰ γὰρ ὄρνια καὶ τετράποδα, ὡς ἀνθρώπων ἅπτεται, πολλῶν ἀτάφων γιγνωμένων, εὖ προσεῖ ἢ γευσάμενα διεπτέρετο. Τεκμήριον δέ, τῶν μὲν τοιούτων ὀρνίθων ἐπίληψις σαφὴς ἐγένετο, καὶ οὐκ ἑωρῶντο οὔτε ἄλλως οὔτε περὶ τοιούτων οὐδέν. Οἱ δὲ κύνες μᾶλλον αἴσθησιν παρῆχον τοῦ ἀποβαίνοντος, διὰ τὸ ξὺν διαιτάσθαι. Τὸ μὲν οὖν νόσημα πολλὰ καὶ ἄλλα παραλειπών τι ἀτοπίας, ὡς ἑκάσθοι ἐτύγχανέτι διαφερόντος ἑτέροι πρὸς ἕτερον γιγνόμενον, τοιοῦτον ἦν ἐπὶ πᾶν τὴν ἰδίαν. Καὶ ἄλλο παρελοῦπη κατ᾽ ἐκείνων τῶν χρόνων οὐδὲν τῶν ἑωτότων, ὃ δὲ καὶ γένοιτο, ἐς τοῦτο ἐτελεύτα. Ἔθνισκον δὲ οἱ μὲν ἀμελεῖαι, οἱ δὲ καὶ πάνουθ᾽ ἐρραπαυόμενοι. Ἔντε οὐδὲ χὲν κατέστη ἴαμα, ὡς εἶπεν, ὅτι χρὴν προσφέροντας ὠφελεῖν. Τὸ γὰρ τοίξν᾽ ἐνεγκόν ἄλλον τοῦτο ἔβλαπτεν. Σώματι αὐτάρκεσον οὐδὲν διεφάνη πρὸς αὐτῷ ἰσχύος περὶ ἢ ἀσθενείας, ἀλλὰ πάντα ξυνεῖρει καὶ τὰ πᾶσι διαίτῃ θεραπευόμενα. Δεινότατον δὲ παντὸς ἦν τοῦ κακοῦ ἥτε ἀθυμία, ὅποτέ τις ἔισθοι τὸ κάμνον. Πρὸς γὰρ τὸ ἀνέλπιστον εὐθὺς στραπόμενοι τῇ γνώμῃ, πολλοὶ μᾶλλον προήεντο σπᾶσθ᾽ αὐτοὺς καὶ οὐκ ἀντῆχον. Καὶ ὅτι ἕτερος ἀφ᾽ ἑτέρου θεραπείας ἀναπιμπλάμενοι, ὥσπερ τὰ πρόβατα ἔθνισκον. Καὶ τῶν πλείστων φθόρων τοῦτο ἐνεποιεί. Ἦτε γὰρ μὴ θέλοιεν δ᾽ ἑδιώτες ἀλλήλοις προσιέναι, ἀπώλουτο ἐρήμοι, καὶ οἰκίαι πολλαὶ ἐκενώθησαν ἀπορίαι τοῦ θεραπευσόντος. Ἦτε προσίοιεν, διεπτέροντο, καὶ μάλιστα οἱ ἀρετήστ᾽ τι μεταποιούμενοι. Ἀισχύνει γὰρ ἦ φεῖδουν σφῶν αὐτῶν, ἐσιόντες παρὰ τοὺς φίλους. Ἐπὶ καὶ τὰς ὁλοφύρσεις τῶν ἀπογιγνωμένων τελευτῶντες καὶ οἱ οἰκίοι ἐξέκαμνον, ὑπὸ τοῦ πολλοῦ κακοῦ νικώμενοι. Ἐπιπλέον δ᾽ ὅμως οἱ διαπεφευγότες τὸν τεθνισκόντα καὶ τὸν πονούμενον οἰκτίζοντο, διὰ τὸ προειδέναι τε καὶ αὐτοὶ ἤδη τοὶ θαρσαλείοι εἶναι. Δὶς γὰρ τὸν αὐτόν, ὥστε καὶ κτήνην, οὐκ ἐπελάμβανεν. Καὶ ἐμακαρίζοντό τε ὑπὸ τῶν ἄλλων, καὶ αὐτοὶ τοὶ παρὰ χρῆμα περιχαρεῖ, καὶ ἐς τὸν ἔπειτα χρόνον ἐλπίδος τι ἔχον κοῦφεις, μηδ᾽ ἂν ὑπ᾽ ἄλλου νοσήματόσποτε ἔτι διαφθαρῆναι. Ἐπίεσε δ᾽ αὐτοὺς μᾶλλον πρὸς τοὶ ὑπάρχοντι πόνοι καὶ ἐξογκομιδῇ ἐκ τῶν ἀγρῶν ἐς τὸ ἄστου, καὶ οὐκ ἴσον τοὺς ἐπελθόντας. Οἰκιῶν γὰρ οὐκ ὑπαρχουσῶν ἀλλ᾽ ἐν Καλύβαις πνιγεραῖς χώραι ἔτους τῇ αἰτωμένων ὁ φθόρος ἐγίγνετο οὐδενὶ κόσμοι, ἀλλὰ καὶ νεκροὶ ἐπ᾽ ἀλλήλοις ἀποθνείσκοντες ἔκεντο, καὶ ἐν ταῖς ὁδοῖς ἐκαλυνδούντο καὶ περὶ τὰς κρήνας χαπάσας χημιθνίτες τοῦ ὕδατος ἐπιθυμίαι. Τὰ τε χιερὰ ἐν χοῖς ἐσκήνεντο νεκρῶν πλειαῖν αὐτοῦ ἐναποθνεισκόντων. Ὑπερβιασδομένου γὰρ τοῦ κακοῦ οἱ ἄνθρωποι οὐκ ἔχοντες ὅ τι γένωνται, ἐς ὀλιγορίαν ἐτράποντο καὶ χιερῶν καὶ ὁσίων ὁμοίως. Νόμοι τε πάντες ξενεταράχθησαν, χοῖς ἐκρῶντο πρώτερον περὶ τὰς ταφάς, ἔθαπτον δ᾽ ἐχὼς ἕκαστος ἐδύνατο. Καὶ πολλοὶ ἐς ἀναἰσχύντους θήκας ἐτράποντο, σπᾶναι τῶν ἐπιτηδίων διὰ τὸ συχνοὺς ἤδη προτεθνάναις φύσιν. Ἐπὶ πυρὰς γὰρ ἀλλοτρίας φθάσαντες τοὺς νήσαντας, οἱ μὲν ἐπιθέντες τὸν ἑαυτὸν νεκρὸν ὑφίπτον, οἱ δὲ καιομένου ἄλλου ἐπιβαλλόντες ἄνωθεν ὃν φέρωεν ἀπείησαν. Πρωτὸν τ᾽ ἔρξαι καὶ ἐς τὰ ἄλλα τῇ πόλει ἐπιπλέον ἀνομίας τὸ νόσημα. Ῥάιον γὰρ ἐτόλμα τις ἁ πρώτερον ἀπεκρούπτετο μὴ καθηδονὴν ποιεῖν, ἀγχίστροφον τὴν μεταβολὴν ὁρῶντες τῶν τε εὐδαιμόνων καὶ αἰφνιδίως θνεισκόντων καὶ τῶν οὐδὲν πρώτερον κεκτημένων εὐθὺς δὲ τακείνων ἐχόντων. Ὥστε ταχείας τὰς ἐπευρέσεις καὶ πρὸς τὸ τερπνὸν ἥξιουν ποιεῖσθαι, ἐφήμερα τά τε σώματα καὶ τὰ χρήματα ὁμοίως φυγούμνοι. Καὶ τὸ μὲν πρὸς ταλαιπωρίαν τοι δόξαντι καλοὶ οὐδεὶς προθύμωσιν, ἀδήλον νομιζών, ἦ πρὶν ἐπ᾽ αὐτῷ ἐλθεῖν, διαφθαρήσεται. Ὅτι δὲ ἤδη τε ἡδοῦ πανταχότεντες αὐτῷ κερδαλέον, τοῦτο καὶ καλὸν καὶ χρήσιμον κατέστη. Θεὸν δὲ φόβος, ἢ ἀνθρώπων νόμος, οὐδεὶς ἀπήργει. Τὸ μὲν κρίνοντες ἐν ὁμοίοις καὶ σέβειν καὶ μὴ, ἐκ τοῦ πάντας ὁρᾶν ἐν ἴσοι ἀπολουμένους. Τῶν δὲ ἁμαρτημάτων οὐδεὶς ἐλπίζων μέχρι τοῦ δίκην γενέσθαι βίουσαν τὴν τιμωρίαν ἀντιδοῦναι. Πολὺ δὲ μείζω τὴν ἤδη κατεψηφισμένην σφῶν ἐπικρεμασθῆναι, ἣν πρὶν ἔμπεσιν εἰκὼς ζήναι τοῦ βίου τι ἀπολαῦσαι. Τοιοῦτοι μὲν πάθῃ οἱ Ἀθηναῖοι περιπεσόντες ἐπιέζοντο, ἀνθρώπων τ᾽ ἐνδὸν θνεισκόντων καὶ γῆς ἔξω δειουμένης. Ἐν δὲ τοῖς κακοῖς οἱ ἀεὶκος ἀνεμνήσθησαν καὶ τοῦδε τοῦ ἔπους, φάσκοντες οἱ πρεσβύτεροι πάλαι αἴδεσθαι, ἥξει δωρειακὸς πόλεμος καὶ λοιμὸς ἁμαυτοί. Ἐγένετο μὲν οὖν ἔρις τοῖς ἀνθρώποις μὴ λοιμὸν ὀνομάσθαι ἐν τοῖς ἔπει ὑπὸ τῶν παλαιῶν, ἀλλὰ λιμόν, ἐνοίκης δ᾽ ἐπὶ τοῦ παρόντος οἴκοτος Λοιμὸν ἡρήσθαι. Οἱ γὰρ ἄνθρωποι πρὸς χὰ ἔπασχον τὴν μνήμην ἐποιοῦντο. Ἦν δέ γε οἱ μαιποτε ἄλλος πόλεμος καταλάβει δωρικὸς τοῦδε ὕστερος καὶ ξομβεῖ γενέσθαι λιμόν, κατὰ τὸ εἰκὼς οὕτως ἀείσονται. Μνήμη δὲ ἐγένετο καὶ τοῦ Λακεδαιμονίων χρηστηρίου τοῖς εἰδώσιν, ὅτε ἐπερωτῶσιν αὐτοῖς τὸν Θεὸν ἐχροὶ πολεμῆν, ἀνεῖλε κατὰ κράτος πολεμοῦσι νίκην ἔσεσθαι, καὶ αὐτὸς ἔφη ξελήψεσθαι. Περὶ μὲν οὖν τοῦ χρηστηρίου τὰ γιγνόμενα εἴκαζον ὁμοία εἶναι, ἐς βεβληκότων δὲ τῶν Πελοποννησίων ἡ νόσος ἔρξατο εὐθὺς, καὶ ἐς μὲν Πελοπόννησον οὐκ ἐσέλθεν, ὅτι καὶ ἄξιον εἶπεν. Ἐπενήματο δὲ Ἀθήνας μὲν μάλιστα, ἔπει τάδε καὶ τῶν ἄλλων χωρίων τὰ πολυανθρωπότατα. Ταῦτα μὲν τὰ κατὰ τὴν νόσον γενόμενα.